హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ అంటే స్నీజింగ్. దీని తెలుగులో తుమ్ములు అని అంటారు. దీని డెఫినేషన్: మేక్ ఏ సడన్ ఇన్వాలంటరీ ఎక్స్పెల్షన్ ఆఫ్ ఎయిర్ ఫ్రమ్ ద నోస్ అండ్ మౌత్ డ్యూ టు ఇరిటేషన్ ఆఫ్ వన్స్ నాస్ట్రైల్స్. అంటే తెలుగులో ఒకరి నాసిక రంధ్రాల చికాకు కారణంగా ముక్కు మరియు నోటి నుండి గాలిని అకస్మాత్తుగా అసంకల్పిత బహిష్కరణ చేయండి. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. అలాగే దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది ఐ కీప్ స్నీజింగ్. అంటే తెలుగులో నేను తుమ్ముతూనే ఉన్నాను. దీనికి నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైనల్ ఎగ్జాంపుల్, ఐ కాంట్ స్టాప్ స్నీజింగ్. అంటే తెలుగులో నేను తుమ్మును ఆపలేను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.